అందరూ కాలభైరవుడికి నమస్కారం చేసుకోండి. ఉజ్జయినిలో కాలభైరవుడు కూడా దర్శనమిస్తారు. ఆ కాలభైరవుడికి నమస్కారం చేసుకోండి. शिव विवाह कर्म समारंभे यजमान हस्ते स्वक्षतान् गृहीत्वा गणेशाम्बिका ध्यानम्। ओम प्रारंभे विनती करू गणपति विद्यादया सागरा। కళ్యాణోత్సవంలో మహాగణపతిని ప్రార్థన చేసుకోండి. అందరూ కూడా చేతులు జోడించి. చింతా క్లేశ దరిద్ర దుఃఖ అవఘే దేశాంతరా పాటవీ హేరాం భాగణనాయక గజముఖా భక్త్యా ప్రభో తోషవీ అంబా శాంభవి చంద్రమౌళి రమణా వరుణా ఉమా పార్వతీ కాళీ హేమవతి శివా త్రినయని కాత్యాయని భైరవే గాయత్రీ నవయౌవనా శుభకరీ సామ్రాజ్య లక్ష్మీ ప్రదా చిదురూపా పరదేవతా భగవతి మహారాజ రాజేశ్వరీ. భూర్భువః స్వః గణేశాంబికాభ్యాం నమః. ధ్యాయామి ధ్యానం ఆసనార్థే అక్షతాని సమర్పయామి. మనోజ్యోతిర్జుఖదాం మాజస్య బృహస్పతిర్జిజ్ఞమిమంతనోత్వరిష్టం ఉజ్జయిని మహాకాళేశ్వరుడి దివ్య కళ్యాణోత్సవంలో మహాగణపతి ఆరాధన జరుగుతోంది. తదేకమైన భక్తితో తిలకిస్తూ ఉండండి. సమర్పయామి. शुद्धोदक स्नानं सकलोपचारार्थ गंधाक्षत पुष्पं पुष्पमालां सौभाग्यद्रव्यं समर्पयामि। सिंदूरादिक द्रव्यं समर्पयामि। देवेभ्यो नमः। मानसोपचारं धूपदीप नैवेद्य सफलतांबूलारार्तिक दक्षिणा प्रदक्षिणा पूर्वकं नमस्करोमि। अनेन गणपति पूजन कर्माधीश महागणपति प्रियता नमः। शिवाम्बिका ध्यानम्।